ว่าพระธรรมวินัยนี้เป๋นเหมือนทะเล ทะเลมีธรรมชาติก็คือเปิ้นจะซัดเอาขยะขึ้นฝั่ง ใผทำผิด ทำตั๋วบ่เหมาะสม สุดท้ายความเป๋นจริงจะปรากฏ ทำบาปเอง เศร้าหมองเอง และจะอยู่ในพระศาสนาบ่ได้เอง บ่ต้องกึ๊ดว่าเฮาจะได้โจมตี๋ เฮาโจมตี๋เปื้อหยัง บางคนว่า โพสต์ข้อความด่าพระ หันข่าวพระออกมา ข่าวเกี่ยวกับวัดวาออกมานี่ โพสต์ออกไปโจมตี๋เปื้อปกป้องศาสนา อาตมาว่ามันบ่ถูกนี่ ก๋านปกป้องศาสนาคือก๋านปฏิบัติตั๋วเฮานี่ เฮาจะต้องมีศีล เฮาจะต้องหมั่นไปวัด เฮาจะต้องหมั่นตานศีลภาวนา อันนี้ก่ะ จ้วยกั๋นอย่างอี้ก่ะ เถิงเวลาวันพระวันศีลก็ไหว้พระสวดมนต์เหีย บางทีเฮาไปแชร์ข้อความไปหยัง หาว่าปกป้องศาสนา โอ้ อันนี้มันบ่ใจ้ปกป้อง มันไปคุย ไปแผ่ออกไปนะ บางทีไปตี๋ข่าว เล่าเรื่องพลาดไปเน่อ เฮาจะเจ็บตั๋วนะ บ่ใจ้เจ็บธรรมดา สาหัสก็แล้วกั๋น เพราะหยัง เฮาบ่ได้เยียะหยังลูก ก็มันมโนกรรมอะ เถิงต๋อนนั้นนี่เฮาจะฮู้สึกว่าสายเกินไป เฮาจะมานั่งเศร้าโศกเสียใจ๋ เพราะฉะนั้น เฮาควรจะเอาความดี เอาข่าวดีๆ เนี่ย มันไปตี๋พื้นตี้ของข่าวบ่ดี จ้วยกั๋นก่ะ เนาะ ตั้งใจ๋สวดมนต์ นั่งสมาธิ ทำบุญ ฮักษาศีล เจริญภาวนา เน่อ อันเนี้ย ศรัทธาญาติโยม ถ้าเฮาเผลอไปกล่าวไปว่า กล่าวร้าย โอ้ มันยิ่งกว่าไปยับงูตี้หัว ก๋ำงูตี้เขี้ยว จะไปเสี่ยง เฮาต้องมาสำรวจตั๋วเองหื้อดี ศีลของเฮาบริบูรณ์หรือยัง เฮาเถิงไปตำหนิ เฮาเถิงไปว่า เฮาปรับปรุงศีลของเฮาหื้อดีกว่าก่ะ เฮาตั้งใจ๋ทำสมาธิภาวนา จะไปดูหมิ่นกรรมเพียงเล็กน้อย ว่าเปิ้นบ่หื้อผล อย่างฝนเนี่ย ลองฝนมันซึงวันค่ำแล้วก็ น้ำมันก็นอง จอมตองน้ำตก แม่ก๋างน้ำตก แม่ยะนี่ ปะโธ่ ฝนมันตกทีละหยดนั่นน่ะ ดอยสุเตพหั้นเนาะ เปิ้นถ่ายเอามา ขั้นไดขึ้นดอยสุเตพ น้ำไหลอย่างน้ำตก ก็เพราะว่าฝนทีละหยดนั่นน่ะ ฝนตกทีละหยดก็ทำหื้อเต๋มหม้อเต๋มไหได้เหมือนกั๋น ฉันใด กรรมตี้เฮาทำเพียงเล็กน้อย ถ้าทำบ่อยๆ ทำเรื่อยๆ สุดท้ายมันก็เปาะกั๋น ป้อกั๋น นะ ตางกลับกั๋น ถ้าเป๋นตางดีลอ ถ้าเฮาทำบุญทำกุศลสะสมไปกำน้อยกำน้อย ก็อย่างตี้ยกตั๋วอย่างหื้อญาติโยม อย่างละอ่อนเฮียนหนังสือ เก็บคะแนนไปเรื่อยๆ ไปสอบป๋ายภาคมันบ่อิด อันนี้บ่หมั่นนี่ เข้าโฮงเฮียนวันแรกก็ไปขวายแล้วอะ เปิดเทอมวันแรกก็ลุกขวายแล้ว ไปล่าไปขวาย ครูก็ครูคนเดียวกั๋น ชั่วโมงสอนก็ชั่วโมงอันเดียวกั๋น วิชาก็อันเดียวกั๋น ครูก็สอนอยู่หั้น เป๋นจาใดนักเรียน 30-40 คนมันฮู้บ่เต้ากั๋น เพราะความใส่ใจ๋มันบ่เต้ากั๋น นะ แต่ถ้าเฮาตั้งใจ๋สม่ำเสมอนี่ สอบป๋ายภาคนี่ โอ้ มันบ่ต้องมาเขต๋าหลับขับต๋านอน อ่านหนังสือวันค่ำคืนฮุ่ง เผื่อวันสอบไปหาวอยู่งับงับงับ ต๋าดำคือลึอะ อ่านหนังสือสอบ ถ้าเฮาเก็บสะสมคะแนนไป อ่านหนังสือเปียนไป ก้อยเยียะก้อยทำไปนี่ โอ้ ญาติโยมมันดี นะ ศรัทธาญาติโยมต้านตังหลาย อันนี้คือหื้อต้านตังหลายได้พิจารณา เนาะ กรรมตี้เฮาเยียะเฮาทำเนี่ย เปิ้นจ๋ำแนกต๋ามลำดับ หื้อผลอยู่สี่ระดับ นึ่ง ครุกรรม นะ สอง อาสันนกรรม สาม อาจิณกรรม สี่ กตัตตากรรม ครุกรรมนี่แปลว่ากรรมหนัก ครุกรรมคือกรรมหนัก ใผทำครุกรรม กรรมนี้จะส่งผลก่อนเลย จะทำกรรมอื่นมานักอย่างใดก็จ้างเถอะ รอไว้ก่อน ครุกรรมส่งผลทันที อันนี้ถือว่าแฮงตี้สุด ครุกรรมนี่มีตึงฝ่ายบุญแล้วก็ฝ่ายบาป กุศลกับอกุศล แบ่งเป๋นสองอย่าง อย่างตี้นึ่ง นิยตมิจฉาทิฏฐิ มิจฉาทิฏฐิคือความหันผิด หันผิดจาใด หันว่าป้อแม่บ่มีคุณ บาปบุญบ่มี นรกสวรรค์บ่มี บ่เจื้อในกำสอน บ่เจื้อว่าอรหันต์มีจริง อันนี้เปิ้นฮ้องว่ามิจฉาทิฏฐิ คนตี้มีมิจฉาทิฏฐิบางคนนี่ ยังบ่ค่อยเต้าใดนะ ก็คือบ่เจื้อนรกสวรรค์มีจริง บ่เจื้อภพภูมิเนี่ย ศรัทธาญาติโยม ถ้าบ่เจื้อหมู่นี้ เอาง่ายๆ สัก 4 ทุ่ม 5 ทุ่มเนาะ หื้อเอาของแหมบ้าน แล้วก็ไปอยู่ก๋างต้ง นะ เขาบอกบ่ไป กั๋วผี ก็คือบ่เจื้อว่ามีก๋านเวียนว่ายต๋ายเกิด แต่กั๋วผี บางทีบ่กั๋ว บ่เจื้อสวรรค์นรก ลองเดิ็กเดิ่งเกิงคืน ออกบ้านไปอยู่ไปเหี่ยวปู๊นเหรอ บ่ไป กั๋วผี แต่เปิ้นอู้เรื่องบาปเรื่องบุญนี่ บ่กั๋ว อย่างอี้ก็มี เนี่ย เป๋นประเภทตี้ปากกล้าขาสั่น เปิ้นอู้เรื่องบาปเรื่องบุญ อู้เรื่องบาปบุญคุณโทษ อู้เรื่องบุญกุศล อู้เรื่องนรกสวรรค์ บ่กั๋ว แต่อู้เรื่องต๋าย กั๋วต๋าย อันเนี้ย ปากกล้าขาสั่น นะ อันนี้ยังมีโอกาสตี้จะกลับไปกลับมา ตี้ว่าบ่เจื้อ บ่เจื้อ สักระยะนึ่งก็อาจจะปิ๊กมาเจื้อ แต่ว่าหมู่ตี้นิยตมิจฉาทิฏฐิ คือเป๋นมิจฉาทิฏฐิตี้ดิ่งไป บ่เปลี่ยนแปลง นิยตะ แปลว่าเตี้ยงแต๊แน่นอน คนหมู่นี้นี่ฝังหัวลึกไปเลย ประเภทนี้ต๋ายแล้วนี่ บ่ใจ้จะลงมรณกธรรมดา แต่ไปลงโลกันตะมหานรก ลงอเวจีมหานรก นะ อันเนี้ย ศรัทธาญาติโยมตังหลาย ฉะนั้น นิยตะมิจฉาทิฏฐิน่ากลัวเน่อ เฮาอย่าไปเข้ากลุ่มกับคนตี้เป๋นคนมิจฉาทิฏฐิ อันตราย นะ เพราะคนตี้มีมิจฉาทิฏฐินี่จะก้อยหื้อเฮาคล้อยต๋าม หนักไป หนักไปจ๋นดิ่งเข้าไป เฮาแย่เลยปิดบุญ ปิดประตู๋บุญ ชีวิตเฮาจะมีแต่ความตุ๊กข์ เนาะ อันตี้สองคืออนันตริยกรรม คือกรรมตี้มันหนัก มีห้าอย่าง ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ ทำร้ายพระพุทธเจ้าจ๋นห่อเลือด แล้วก็สังฆเภท คือยุสงฆ์หื้อแตกกั๋น ในบรรดาอนันตริยกรรมห้านี่ สังฆเภทหนักสุด ใผไปยุไปแหย่หื้อตุ๊เจ้าผิดกั๋นนี่นะ ยุสงฆ์หื้อแตกกั๋นนี่นะ เป๋นก๊กเป๋นเหล่า พระนั่นของฉัน พระนั่นของเธอ ไอ้นะ เนี่ย อันตรายเน่อ ระวังหื้อดีเน่อ ตุ๊นั่นตุ๊นี่ไปอู้พระหื้อแตกกั๋นแยกกั๋นนี่นะ เป๋นบาปหนักยิ่งกว่าฆ่าป้อฆ่าแม่ จะไปเสี่ยง ไปคะนองปาก นึกว่าฆ่านี่แน่ อู้หื้อตุ๊ตั๋วนั้นจังตุ๊ตั๋วนี้ อู้หื้อตุ๊ตั๋วนี้จังตุ๊ตั๋วนั้นนี่ ยุยงหื้อพระสงฆ์ทะเลาะกั๋นได้ แล้วมันม่วนอี้ ญาติโยมว่ามันม่วนอี้ ตุ๊เจ้าผิดกั๋นนี่ มันไปม่วนตี้ไหน เป๋นก๊กเป๋นเหล่าเนี่ย ถ้าม่วนก็เยียะไปลอ แล้วศาสนาเฮาก็จะเศร้าหมองอยู่หั้นน่ะกะ เออ ใผไปม่วนอย่างสักคนน่ะ แต่ความจริงนี่หาฮู้ว่าก่ำลังสร้างกรรมหนักอยู่หั้น แม้ยังบ่สำเร็จมันก็เป๋นบาป มันอยู่เจตนา บาปเดียวกับก๋านในตางโลก เหมือนโต้ษฆ่าคนต๋าย แต่ถ้ายังบ่ต๋าย ข้อหาพยายามฆ่าก็มีลูก อันนี้ซ้ำหนักอะ พยายามฆ่าเนี่ย ก้าพยายามทำกรรม มันก็หนักสาหัสนะ ใผทำผิดห้าข้อนี้ ถึงแม้จะเกยทำบุญอะหยังมานักมากมายก็จ้างเต๊อะ เปิ้นจะหลีกหื้อหมดอะนะ ต้องไปเสวยกรรมตั๋วนี้กั๋น สร้างบุญใหญ่อย่างใดก็ต๋ามอะ ต๋ายไปก็ตกนรก 100% ปิดสวรรค์ ปิดนิพพาน จาติหน้านี่ จาตินั้นบ่ได้หันอะ สวรรค์นิพพาน บ่มีตางตี้จะบรรลุธรรม บ่มีตางจะเข้าเถิงธรรมเด็ดขาด เหมือนอย่างพระเจ้าอชาตศัตรูตี้ไปเจื้อเตวทัต ไปฆ่าป้อตั๋วเก่า เปื้อจะแย่งชิงราชสมบัติ ภายหลังกลับตั๋วกลับใจ๋มาทะนุบำรุงพระศาสนา ได้อุปถัมภ์สังคายนาครั้งตี้นึ่ง เยียะหื้อเกิดพระไตรปิฎกขึ้นมา ต๋ายไปก็ต้องไปตกมรณกเหียก่อน เพราะเขาลูกกรรมหื้อผลก่อน บุญอย่างอื่นมาขวางบ่อยู่แล้ว นะ ศรัทธาญาติโยมท่านตังหลาย ถ้าใผนั่งสมาธิจ๋นได้ฌานสมาบัติ ก็จะปิดอบาย ถ้ายังบ่หมดกิเลสก็จะได้ขึ้นสวรรค์ แต่ต้องปฏิบัตินะ ถ้าเขาลูกกรรมตึงสองอย่าง คือฆ่าป้อฆ่าแม่ตวย นั่งสมาธิอย่างใด ตั๋วกรรมตี้ฆ่าป้อฆ่าแม่นี่จะหื้อผลก่อน อธิบายต่อว่า ถ้าใผไปฆ่าป้อฆ่าแม่ แล้วมานั่งสมาธิ บ่มีตางได้ฌาน สมาธิบ่เกิด บาปนั้นจะมาขวาง บ่มีโอกาสได้บรรลุธรรมในจาตินี้ ต้องไปตกมรณกเหียก่อน ถ้ากรรมเบาไปก็ปิ๊กมาเป๋นคน ป้ำเป็งแหมบ่ฮู้กี่ภพกี่จาติปู้นน่ะ นะ กรรมอันตี้สองคืออาสันนกรรม อาสันนะแปลว่าเกือบใก้ ศรัทธาญาติโยม อาสันนะแปลว่ากรรมก่อนต๋าย คือถ้าก่อนต๋ายจิตนึกเถิงอะหยัง อันนั้นน่ะคืออาสันนกรรม ชั่วเวลาก่อนตี้จะจากโลกนี้ไป ต๋อนนั้นถ้าใจ๋นึกเถิงเรื่องบุญ ใจ๋ผ่องใส ก็จะไปสวรรค์ มีสุคติเป๋นตี้หวังได้ แต่ถ้าไปนึกเถิงเรื่องบ่ดี จิตเศร้าหมองก็ต้องไปอบาย ก็คืออาสันนกรรม บางคนบอกว่าอย่างอี้สบายก่ะ จะเยียะอะหยังก็ได้ กำเดียวก่อนต๋ายก็ก้อยนึกเอา บ่ใจ้อย่างอั้นโล ศรัทธาญาติโยม มันบ่รอดนะ บ่เสี่ยงเน่อ เพราะขนาดคนนั่งสมาธิประจ๋ำ บางทียังนึกบ่ออกนะ มันเมินไหนทำซ้ำฮ้ายก่ะ ใผไปทำเรื่องบ่ดีไว้นัก ก่อนต๋ายภาพนั้นจะมาหลอน จะมาฉายหื้อหัน เนี่ย อันเนี้ย ศรัทธาญาติโยมท่านตังหลาย อันตี้สาม อจินนกรรม คือกรรมตี้ทำประจ๋ำ ถ้าก่อนต๋ายบ่ได้นึกเถิงเรื่องอะหยังตี้เป๋นบุญเป๋นกุศล อะหยังตี้มันจะทำหื้อเฮาปลื้มอกปลื้มใจ๋ บ่ได้นึกเถิงเรื่องฮ้ายๆ ตี้เสียใจ๋เป๋นพิเศษ อจินนกรรม ก็คือกรรมตี้ทำสม่ำเสมอจะหื้อผล คนตี้หมั่นไหว้พระสวดมนต์ หมั่นใส่บาตร นั่งสมาธิเป๋นประจ๋ำ แม้ยังบ่ได้บรรลุธรรม ถ้าบรรลุธรรมก็จะเป๋นครุกรรม คือกรรมอันแรกหื้อผล ถึงแม้ยังจะมืดตื้ออยู่ แต่ทำเรื่อยๆ ใจ๋ก็เป๋นบุญเป๋นกุศล อันตี้สี่ กตัตตกรรม คือกรรมเล็กๆ น้อยๆ บางทีบ่ใจ้กรรมจาตินี้ตวย แต่เป๋นเศษกรรมในอดีตจาติตี้รอส่งผล เปรียบเหมือนกับงัวแก่ตี้มีก๋ำลังน้อย แต่ยืนอยู่ตี้ปากคอก เมื่อเจ๊ามาเจ้าของเปิดประตู๋ งัวแก่ตี้อยู่ปากคอก ได้ออกก่อนงัวหนุ่มตี้มีก๋ำลังนัก นี่ ศรัทธาญาติโยม อันเนี้ย กรรมเล็กๆ น้อยๆ แม้จะมีก๋ำลังบ่นัก แต่ปอบ่มีกรรมอื่นตี้มีก๋ำลังนักกว่ามาขวาง ก็จะแสดงผลก่อน มีตั๋วอย่างในสมัยพุทธกาล มีภิกษุคณะนึ่ง ตั้งใจ๋ตั้งแต่ต้นจะเดินทางไปปู๋จาต้นศรีมหาโพธิ์ ตี้ตรัสรู้ของพุทธเจ้า แต่บ่เกยไปมาก่อน ก็หลงตางอยู่ในป่า เตียววนไปวนมาก็ปิ๊กมาตี้เก่า เตียวไปเตียวมาก็ปิ๊กมาตี้เก่า ทีนี้ก็หันจาวนาคนนึ่งก่ำลังไถนาอยู่ ก็ใจ๋ดี เนี่ย จาวนาคนนี้ก็ตั๋วใหญ่ผ่อ ร่างก๋ายแข็งแรง เอางัวมาใส่ตี้ไถนา มาใส่แอกใส่ไถนี่สี่ตั๋ว ไถนาอยู่หั้นนะ มุ่งมั่นกับก๋านไถนาบ่หยุดบ่หย่อน ภิกษุตังหลายเหล่านั้นก็อู้กับจาวนาว่า อันจ้วยบอกตางไปไหว้ต้นศรีมหาโพธิ์ก่อมะ แรกๆ จาวนานี่ก็บ่สนใจ๋ ไถนาไปเรื่อยๆ พระตี้ไปขอความจ้วยเหลือก็ฮู้สึกผิดสังเกต แต่ด้วยความเกรงใจ๋ก็รอสักกำ มันถ้าจะอิดจะหิวก็หื้อมันยั้งอิดยั้งหิวสักกำก็อู้แถม โยม จ้วยบอกบุญเอาบุญกำเต๊อะ อาตมาเขาหลงตาง นะ จาวนาก็หันมา หันมาผ่อ แต่ก็ยังไถนาอยู่ ไถไปไถไป แล้วก็อู้กับพระภิกษุเหล่านั้นว่า ข้าพเจ้าไถนามาเนี่ย นึ่งพุทธันดรมาแล้ว ลำบากกว่าท่าน พุทธันดรนึ่งก็คือตั้งแต่สมัยพุทธเจ้าองค์ก่อน ก็คือสมัยพระพุทธเจ้ากัสสปะ มาจ๋นเถิงสมัยพุทธเจ้าของเฮาเนี่ย เมินขนาดอะ เมินแต๊เมินว่า ภิกษุหมู่นั้นก็เลยตกใจ๋ ฮู้เลยว่าอันนี้บ่ใจ้มนุษย์ ก็เลยถามว่า ท่านเป๋นใผ เยียะหยังเถิงมาไถนานี่นึ่งพุทธันดร จาวนาคนนั้นบอกว่า ข้าพเจ้าเป๋นเปรต ก็คือเปรตนั่นแหละ พระสงฆ์ก็ถามว่า ไปทำกรรมอะหยังอะ เถิงต้องมาเยียะอย่างอี้ เปรตต๋นนี้ก็เล่าหื้อฟังว่า พุทธันดรตี้แล้ว สมัยพระพุทธเจ้ากัสสปะ เขาก่ำลังไถนา มีเปื้อนจาวนาเนี่ยมาจวนไปเข้าเฝ้าพุทธเจ้ากัสสปะทำบุญ เขาบอกว่าบ่ไป เสียเวลาทำไร่ไถนา เปื้อนก็คะยั้นคะยอว่า เออ อันนี้มันเป๋นโอกาสนะ หายากเน่อ เฮาไปเอาบุญเหียก่อน แล้วเฮาก้อยมาทำงาน จาวนาคนนี้ก็ตอบว่าอิดว่าหิว ตั๋วเก่าบ่มีศรัทธา ไปเต๊อะ ใผใค่ไปก็ไปเต๊อะ ใผใค่ไหว้ก็ไปเต๊อะ ใผจะไหว้ก็ไหว้ไป ข้าจะไถนา เนี่ย พระพุทธเจ้าไถนาอย่างเฮาได้ก่อ มันว่าอี้เนี่ย นะ ถ้ามาจ้วยเฮาไถนา เฮาจะไปไหว้ นี่ลอ ถ้ามาไถนาแตนเฮาบ่ได้ เฮาบ่ไป ว่าอย่างเงี้ย อันเนี้ยญาติโยมตังหลาย เพราะไปดูหมิ่น ไปดูหมิ่น ต๋ายแล้วก็เลยไปเป๋นเปรต ไถนาบ่หยุดบ่ยั้ง นึ่งพุทธันดร บ่ได้นั่งได้นอน บ่ได้กิ๋นตวยนะ หิวยังใดก็ต้องไถนาอยู่หั้นน่ะ ตลอดนึ่งพุทธันดร อันเนี้ย กรรมเพราะคะนองปาก ไปล่วงเกินคนตี้เปิ้นมีคุณธรรมสูง ยุคบ่าเดี่ยวนี้สื่อสารตางโซเชียลเน็ตเวิร์ก บ่ว่าเฟซ บ่ว่าไลน์ มีนักน่ากลัว เพราะคนเฮาทั่วไปนี่ถ้าปะหน้ากั๋นนี่ เวลาเฮาปะกั๋น เฮาก็จะอู้กั๋น กิ๋นข้าวกับหยังเนาะ อยู่ดีสบายกา บางทีเฮาปะกั๋นนี่มันก็จะเกรงใจ๋หน้อย เวลาเฮาปะพระปะเจ้า ปะตุ๊เจ้าก็เกรงใจ๋ แต่เวลาไปปะตางสื่อออนไลน์มันบ่เกรงใจ๋แล้วโลก ใค่ว่าหยังก็ว่า สมณะหัวโล้นกาหยังกา มันว่าไปหมดน่ะ เนี่ย อู้ไปแล้วเดี๋ยวเขาจะว่าเอาเนาะ แต่บ่ากองอยู่ในโลกโซเชียลแล้วบ่ นึกว่าเป๋นโลกของตั๋วเก่าเองกา มันเป๋นโลกออนไลน์ลูก เฮาโพสต์ออกไปนึ่งประโยคเนี่ย มันคนฮู้เป๋นหมื่น บ่ฮู้ใผเป๋นใผ บ่ากองหันข่าวว่า มีพระนั่นพระนี่มาก็ผสมลงกา บางทียังบ่ฮู้จักเปิ้นดีเตื้อ แต่ถ้าเปิ้นมีคุณธรรมสูงเนาะ เผอิญคนตี้เป๋นมิจฉาทิฏฐิไปฮู้ว่าเป๋นตั๋วต้าน ก็บางทีคนมันมิจฉาทิฏฐิก็ไปใส่ร้าย แต้มสีเข้าไปแถม ผสมผสานเข้าไปแถม บวกเข้าไปแถม เนี่ย เวลาตี้เฮาไปพิมพ์คอมเมนต์เข้าไปเนี่ย ก็เหมือนกับ ผลก็เหมือนกับก๋านอู้นะ เพราะว่ามันสื่อใจ๋เฮาลอ เฮาบ่ได้อู้ ก็ตั๋วเก่าพิมพ์อะ เนาะ จะไปว่าบ่ได้อู้ ใจ๋เนี่ยมันเจตนาเนี่ยมันเน็ตเหลืออู้ก่อนนะ นักกว่าแหมซ้ำนะ เพราะเวลาอู้นี่มีคนได้ยินบ่กี่คนหรอก แต่เวลาเฮาโพสต์ไปในเฟซ ไปในไลน์เนี่ย มันฮู้เป๋นร้อย เนี่ย ศรัทธาญาติโยมตังหลาย บาปตี้เฮาทำไปแล้วบ่ได้หายไปไหนเน่อ นะ ศรัทธาญาติโยม ควรตี้จะพิจารณาบ่ทำใหม่ อันบาปเนี่ยบ่ทำใหม่หื้อมันเพิ่ม แล้วตั้งใจ๋ทำบุญทำกุศล นะ ศรัทธาญาติโยมตังหลาย ขอฝากไว้กับป้อออกแม่ออกศรัทธา 4 โมงกับ 8 นาที โอ้ อู้ไปกับชั่วโมงป๋ายแล้วลุนี่ แต่ก็เดี๋ยวจะลองฟังญาติโยมผ่อก่อนว่าฟังกั๋นอยู่ก้า ตื่นมาละกาอี้นะ ก็เดี๋ยวอันประกาศเนาะ ข่าวสารงานบุญสายใต้นี่หื้อสักหน้อยก่อนเนาะ งานบุญสายใต้นี่ โอ้ เปิ้นมีปริวาส 5 ถึง 15 มกราคม 2562 ตี้สำนักปฏิบัติธรรมสังวราราม เฉลิมพระเกียรติ บ้านโฮ่ง ละปูนนี่เนาะ ก็เจิญใส่บาตรกู้เจ๊าฟังธรรมกู้ค่ำเนาะ เจิญจวน น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อ อย่ามัวเดียดฉัน มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ขอมอบพระธรรมคำสอน ดวงพระธรรมทอแสง ขอได้แรงศรัทธา ร่มอารามปากทางเจริญ ขอเชิญชวนทุกท่านมา บำเพ็ญภาวนาฝึกตน ระธรรมคำสอน พร้อมให้พรแด่หมู่ชน จงสรรพสิ่งให้สมดังใจ ไม่พ่ายมองมน เกิดแก่เจ็บตายในวัฏสงสาร จงอย่าได้เวียนวน มีทางเดียวคือนิพพาน องค์โพธิญาณชี้ทางให้ดวงจิตสุขใสหลุดพ้น มีทางเดียวคือนิพพาน วัฏสงสารให้รู้นาย ดวงจิตสุขใสหลุดพ้น มีทางเดียวคือนิพพาน ตั้งจิตอธิษฐานทุกวันไป ดวงจิตสุขใสหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น ฟังธรรมะจากพระครู ผู้ตื่นผู้รู้ผู้เบิกบาน ดวงจิตผู้นั้นหลุดพ้น สมบัติเงินทอง เข้าของตี้เฮาหามาได้ หรือมรดก สิ่งตี้เฮาได้จากบรรพบุรุษป้อแม่ตังหลาย เมื่อเฮาฮักษาอยู่ เมื่อเฮายังมีชีวิตอยู่ ก็เป๋นของเฮา แต่เมื่อเถิงเวลา แตกก๋ายทำลายขันธ์ไปแล้ว สมบัติเหล่านั้นก็บ่ใจ้ของเฮาเสียแล้ว ก๋ายเป๋นของคนอื่นไปเสียหมด บ่ใจ้ของเฮาโดยแต๊ ในโลกมนุษย์ โลกตี้เฮาเพียงผ่านมาผ่านไปเต้านั้น บ่ใจ้เป๋นบ้านเมืองของเฮา บ่ใจ้เป๋นถิ่น บ่ใจ้เป๋นตี้อาศัย บ่ใจ้เป๋นสมบัติ เป๋นเพียงทำเลตี้สำหรับสร้างบารมี สร้างบุญกุศลความดี บำเพ็ญตาน ศีล เนกขัมมะ ปัญญา วิริยะ อธิษฐาน ขันติ สัจจะ เมตตา และอุเบกขาเต้าอั้น ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนตี้เปิดวิทยุฟังอยู่ ณ เวลานี้ ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นได้หื้อความเมตตาอนุเคราะห์เวลา เ ปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอเจริญปอนต้อนฮับญาติโยมตังหลาย เข้าสู่รายก๋านสัพเพเหระปกิณกะใก้แจ้ง สำหรับเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 13 เดือนมกราคม พุทธศักราช 2569 วันนี้เป๋นวันเดือน 4 เหนือแฮม 10 ค่ำ เดือน 4 เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันอังคาร ก็มาปะมาปบกั๋นในรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ต๋ามปกติแล้ว รายก๋านนี้จะดำเนินรายก๋านโดยพระชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย เปิ้นฮับผิดชอบรายก๋านทุกวันก๋าน แล้วก็วันศุกร์ วันผัด วันศุกร์ วันเสาร์ 3 วัน 4 วันเถิงวันนี้ แต่เนื่องจากว่าระบบคอมพิวเตอร์ของตุ๊ลุงนั้นขัดข้องมีปัญหา ก็บ่ได้จัดรายก๋านโดยสะดวก แต่ว่ารายก๋านภาคบ่าย 3 โมงก็บ่ได้จัดรายก๋านสักกำ คอมเสีย อาตมาก็เมาเยียะก๋านตังนอก ก็บ่ได้ผ่อไลน์ บ่ได้หยัง ก็เลยบ่ฮู้กำกั๋นสถานี ก็เลยดักไปเหีย แต่ว่าคงจะฮับเอาตี้วัดฝายหินตลอดรายก๋านไปเหีย แต่ว่านี้ต้องขออภัย แต่ว่านี้ก็เมาไปเกียมก๋านเกียมงานตี้พุทธมณฑล วันนี้แต่แถมคงวันค่ำ เพราะวันพูกก็จะต้องเก็บงานวันสุดท้าย เตรียมงานกั๋น 2-3 วัน เตื้อก็บ่ได้ผ่อรายก๋าน บ่ได้ดูวิทยุ อย่างเมื่อเจ๊าตะวาก็เหมือนกั๋น ไปเจริญพุทธมนต์เบิกเนตรไขต๋าพระเจ้า มันช่วงเวลาเดียวกั๋นเนาะ ตี๋ 4 ตี๋ 5 นั่งสวดอยู่ ก็กังวล วิทยุก็ดักแซบตี๋ 5 จะเกาะสัญญาณท่านพระครูวัดชัยมูลก็เลยเวลาไป 10 กว่านาที สวดเพลิน ผ่อเวลา โอ้ 5 โมง ตี๋ 5 10 นาที วิทยุก็ดักปิ้ง ได้เกาะสัญญาณทำไม คนคุมกู้เตื้อก็ เจเจก็ไปอยู่ตวยกั๋นปู๊นเหีย ก็วันใดตี้เฮาบ่อยู่นี่มันจะขัดข้องน้อยๆ ญาติโยม ติดขัดหั้นหน้อยนี่หน้อย ถ้าอยู่นี่ก็มีปัญหา เวลาก็ต่อเนื่อง อย่างวันนี้เป๋นต้น จัดรายก๋านไปได้ตลอด ก็เมินแล้ว โอ้ จะเป๋นเกือบปี๋แล้วก็ฮะ บ่ได้มาเข้ารายก๋านภาคเจ๊าอย่างนี้ ก็ตั้งแต่เดือนมกราคมไปนี่ก็จะพยายามมาแบ่งเบาภาระของตุ๊ลุง ก็จะขอฮับรายก๋านภาคเจ๊าวันก๋านเนาะ เพราะว่าเวลาตี๋ 5 ไปนี่อาตมาบ่ได้จัดรายก๋าน ก็จะฮับรายก๋านภาคเจ๊า เวลาตี๋ 3 เถิงตี๋ 5 แตนตุ๊ลุงยอง ก็หื้อตุ๊ลุงเปิ้นฮับเวลาปกติของเปิ้น ในวันผัดศุกร์เสาร์ ก็อินดูเปิ้นเนาะ แล้วก็หันใจ๋ เวลาพักผ่อนบ่เพียงพอ ก็อาตมาก็จะมาดำเนินรายก๋านภาคเจ๊าอย่างนี้ ตี๋ 3 เถิงตี๋ 5 ทุกวันก๋าน แล้วก็ตี๋ 5 เถิง 7 โมงนี่ก็จะเป๋นท่านพระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ท่านก็จะได้จัดรายก๋านต๋ามปกติ คือเวลา ตี 5 เถิง 7 โมง ส่วนรายก๋านอาตมาเวลาตี 5 เถิง 6 โมงนั้นก็ปกติ วันจันทร์ วันปุธ วันพฤหัส ถ้าวันใดบ่ได้มาก็ถวายเวลาหื้อกับตุ๊ลุง อย่างกับวันพูกนี่นะ วันพูกนี่เมื่อเจ๊านี่ได้จัดอยู่ แต่เมื่อต๋อนภาคบ่าย ภาคบ่าย 3 โมงเถิง 5 โมงนี่คงบ่ได้จัด เฮาต้องอยู่ตี้พุทธมณฑลจึงเถิงค่ำเนาะ แต่ว่าก็ปิ๊กวัดปอ 5 โมงแลง 6 โมงอะกะ มืดซุมซิม วันนี้แถมวันค่ำ ญาติโยมก็ไปฮ่วมบุญกั๋นเน่อ ตี้พุทธมณฑล งานสำคัญ งานอันเป๋นบุญเป๋นกุศล ในวันตี้ 15 มกราคม วันพูกวันฮือนี่นะ เป๋นวันพัด เป๋นวันพฤหัสบดี เปิ้นจะทำบุญถวายตานเจดีย์พุทธคยาจำลอง เปิ้นก็สร้างมาได้ 1 ปี๋กับ 6 เดือน สร้างปี๋เกิ่งเนาะ เอาไว้เป๋นสมบัติของพระศาสนาของประเทศชาติต่อไป ก็ญาติโยมตี้ปี๋กับ 6 เดือนตี้ผ่านมาได้ฮ่วม ในวันตี้ 15 มิถุนา 2567 กะเนาะ 2567 ตี้ได้ฮ่วมวางศิลาฤกษ์ไป บ่าเดี่ยวนี้เปิ้นสร้างสำเร็จในวันตี้ 15 เปิ้นก็จะตานกั๋น ก็ขอเจิญจวนศรัทธาญาติโยม ต้านสาธุชนเฮาต้านตังหลายไปร่วมบุญ อนุโมทนาบุญ ร่วมกุศล หื้อเกิดประโยชน์กับตนเองนะ ญาติโยมก็ไปร่วมกั๋น ก็วิธีก๋านไป ก๋ำหนดก๋านเวลาก็ เปิ้นเริ่มพิธีบ่ายโมง แต่ถ้าใผไปเจ๊ากว่านั้น เปิ้นก็มีโฮงทานอาหารหื้อกิ๋น หลายอย่างเหมือนกั๋นเนาะ ตางเจ้าภาพเปิ้นจัดเตรียมไว้ แล้วก็มีแหมหลายต้านหลายคนตั้งใจ๋จะไปตั้งโฮงทาน เลี้ยงโฮงทานก็สามารถไปได้เนาะ คนนักคนหลายเฮาก็เอาโฮงทานไปฮ่วมไปฮอม ไปอนุโมทนาคนละเล็กละน้อย แล้วก็หื้อพกน้ำไปตวย เอาน้ำใส่ถุงใส่ขวด บ่มีได้มาบริก๋านอย่างกับงานวัดนะ เพราะว่าสถานตี้นี่นี่บ่มีเจ้าศรัทธาประจ๋ำ เป๋นศรัทธาหน้าหมู่ เพราะฉะนั้นเฮาก็ต้องจ้วยเหลือตั๋วเอง อย่างตี้มันวิดขาดเล็กๆ น้อยๆ ตี้เฮาปอจะจ้วยตั๋วเองได้ เฮาก็จ้วยไป อย่างน้ำกา ตี้นั่งเก้าอี้ เฮาก็กั๋นไว้ บางคนนี่เปิ้นก็ผ่อก๋านไก๋ เปิ้นเอาเก้าอี้ไปตวยเลย เก้าอี้น้อย สักเตื้อมันปอก็เกียมไว้อยู่นะ 3,000 เก้าอี้ 3,000 ตั๋ว ก็ยังกังวลอยู่ว่า เก้าอี้จะบ่ปอกา ศรัทธาจะมาหลาย ก้าประเมินนี่ก็ 2,000 ป๋ายละคนนะ เกิน 2,500 ประเมินด้วยหลายๆ อย่างนี่นะ ก็ขอเจริญปอนเนาะ ได้มาร่วมบุญร่วมกุศลกั๋นในวันตี้ 15 มกราคม 2569 ก็เดี๋ยวจะเปิดเสียงประชาสัมพันธ์หื้อญาติโยมได้ฟังคั่นรายก๋าน คั่นรายก๋านสักหน้อยเนาะ เดี๋ยวอาตมาจะพักฉันน้ำ พักฉันน้ำ พักฉันน้ำ ดื่มน้ำสักกำ แล้วก็ปิ๊กมาหลังจากตี้ได้เปิดสปอตประชาสัมพันธ์ตั๋วนี้จบก่อน แล้วก็มาอู้รายละเอียดต่อ จากนั้นก็หื้อธรรมะศรัทธา ก็หื้อธรรมะมาได้ชั่วโมงแล้วนี่ ก็เดี๋ยวหื้อธรรมะแหมหน้อย ต๊ายรายก๋านก็เปิดสาย หื้อญาติโยมได้โทรมา ต่างได้เช็คคลื่นตี้วัดบรรพตสถิตปู๊นตวย ญาติโยมตี้ฮับฟังตางลำปางปู๊น 106.5 วัดบรรพตสถิต สถานีวิทยุคลื่นสีขาว วัดบรรพตสถิต เปิ้นเริ่มออกอากาศมาได้ 3 วันวันนี้เนาะ แล้วก็ทดสอบออกอากาศตั้งนี้ไป ก็ญาติโยมก็ฟังรายก๋านปะต๋นไหนรูปใด ถ้าเปิ้นวางสาย ก็โทรศัพท์แจ้งผลก๋านฮับฟังว่าอยู่จุดใด พิกัดตี้ไหน ก็จะได้เป๋นข้อมูลหื้อกับตางช่างตางเทคนิคเปิ้นได้พัฒนาหื้อครอบคลุมพื้นที่ เปิ้นออกอากาศมาได้ 3 วันวันนี้ตี้วัดบรรพตสถิตนะ เดี๋ยวฮับฟังสปอตประชาสัมพันธ์คั่นรายก๋าน อาตมาจะจิบน้ำอุ่นสักกำ แล้วก็ปิ๊กมาปะกั๋น เจริญปอน ร่วมบุญยิ่งใหญ่ไว้ในพระพุทธศาสนา ถวายทานเจดีย์พุทธคยา เพื่อบวรพระพุทธศาสนา เป็นสมบัติของประเทศชาติสืบไป สุโข ปุญญสสะ อุจจโย โอ้ อะหยังดักแซบ ก็ว่าเยอะ เมื่อฟังสปอตประชาสัมพันธ์เนี่ย อะหยังมาดักแซบอี้เนาะ เดี๋ยวกั๋นเน่อ ก่ำลังเอาเข้าอันคอมใหม่ เสียงตั๋วนี้นะ ก่ำลังเอาเข้าคอมพิวเตอร์ใหม่ อาจจะยังบ่สมบูรณ์แบบเตื้อ ใจ๋เย็นๆ นะ ทุกสิ่งอย่างมันมีอุปสรรคบ้าง มีอุปสรรคพ่องเป๋นธรรมดาเนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ถ้าจะดีละกั๋นนี่ เมื่อเจ๊ามันดับๆ มาๆ พ่อง เป๋นหยัง คนตึงบ่นักฟังบ่หลายเตื้อ ต้นปี๋ใหม่ พุทธศักราช 2569 ฮ่วมบุญยิ่งใหญ่ไว้ในพระพุทธศาสนา ถวายทานเจดีย์พุทธคยา เพื่อบวรพระพุทธศาสนา เป็นสมบัติของประเทศชาติสืบไป สุโข ปุญญสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อ คณะสงฆ์จังหวัดเจียงใหม่โดยพระเดชพระคุณ พระเทพมังคลาจารย์ เจ้าอาวาสวัดท่าตอน พระอารามหลวง เจ้าคณะจังหวัดเจียงใหม่ พร้อมด้วยคณะศิษยานุศิษย์ พระเดชพระคุณ พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตตี้ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตอง วรวิหาร ครอบครัวคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน ขอเจิญฮ่วมพิธีทำบุญครั้งใหญ่ ถวายเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเจียงใหม่ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันที่ 15 มกราคม 2569 เวลาบ่ายโมง 19 นาทีเป็นต้นไป กำหนดการดังนี้ วันตี้ 15 มกราคม 2569 เวลาเตี้ยงวัน คณะสงฆ์พุทธศาสนิกชน พร้อมกั๋น ณ สถานที่พิธี เวลาบ่ายโมงจนถึงบ่าย 2 โมง ฮ่วมชมการแสดงจ้างฟ้อนล้านนา กว่า 200 ชีวิต และกิจกรรมสมโภชจากหัววัดต่างๆ ในจังหวัดเจียงใหม่ เวลาบ่าย 2 โมง พระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ประธานสงฆ์ เดินทางมาถึงสถานที่พิธี เวลาบ่าย 2 โมง 19 นาที คณะเจ้าภาพจุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล รับศีล เวลาบ่าย 2 โมง 39 นาที พระสงฆ์ 200 กว่ารูปเจริญพระพุทธมนต์ เวลาบ่าย 3 โมง 30 นาที กล่าวคำถวายเจดีย์และไทยธรรมแด่พระสงฆ์ เจ้าภาพเข้าประเคนไทยธรรม ประธานสงฆ์พระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 กล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนาเป็นเสร็จพิธี ในโอกาสนี้จึงขอเจิญจวนทุกท่าน ได้ฮ่วมอนุโมทนาบุญ ฮ่วมทำบุญ งานพิธีถวายทานเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเจียงใหม่ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันตี้ 15 มกราคม 2569 เวลาบ่ายโมงเป๋นต้นไป เจ้าภาพอุปถัมภ์ คณะศิษยานุศิษย์ พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน คุณเชิดพงษ์ กิ่วแก้ว ผู้ช่วยศาสตราจารย์ ดอกเตอร์สมพร ปินทยา คุณพฤกษา ทิติทาวินโชค ครอบครัวทันตแพทย์ พงษ์เพชร กิ่วแก้ว คุณน้ำเพชร กิ่วแก้ว คุณเกษรา บุตรบัว เด็กชายพัชระ กิ่วแก้ว เด็กหญิงพรชีวา กิ่วแก้ว คุณวัชริศ ซื่อสัตย์เวช คุณกัลยา คำปัน บริษัทจำกัด เพชรอินทรีทรานสปอร์ต บริษัทจำกัด เขมรัฐทรานสปอร์ต บริษัทจำกัด นครหลวงคอนกรีต พร้อมทั้งพุทธศาสนิกชนทุกท่านทุกคน ขออำนาจคุณพระศรีรัตนตรัย จงดลบันดาลหื้อทุกท่าน จงประสบแต่ความสุข ความเจริญ ทั้งก๋าย ใจ๋ และหน้าที่การงาน ตลอดกาลนานเทอญ เอาแล้ว ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ขณะนี้เวลา 4 นาฬิกา 33 นาที ต้านผู้ฟังก่ำลังฮับฟังรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้ฮับฟังสปอตประชาสัมพันธ์จบไป ในเรื่องของก๋านทำบุญใหญ่ ในวันตี้ 15 มกราคม 2569 แถมบ่กี่วันไปตังหน้านี่ วันพูกวันฮือ วันนี้วันก๋าน ก็วันพฤหัสบดีตี้ 15 ก็ไปร่วมบุญร่วมกุศลกั๋นนักๆ หลายๆ บ่ว่าจะเป๋นญาติโยมในพื้นตี้ใด ต่างจังหวัดก็มาได้ บ่ใจ้ว่าเปิ้นตานในจังหวัดเจียงใหม่ ญาติโยมต่างพื้นตี้ต่างจังหวัดจะบ่ได้มา ก็คือมาได้หมดทุกพื้นตี้ ทุกจังหวัด ทุกตำบล ทุกอำเภอ ในฐานะตี้เป๋นพุทธศาสนิกชนเหมือนกั๋น เฮาบ่ได้แบ่งแยก เหมือนตางก๋านปกครองบ้านเมืองว่าอำเภอนั้น อำเภอนี้ ตำบลนั้น ตำบลนี้ จังหวัดนั้น จังหวัดนี้ บ่ใจ้ เป๋นพุทธศาสนิกชนทั่วทั้งโลกนี่แหละ เป๋นจาวพุทธเหมือนกั๋นหมดนั่นเนาะ ญาติโยมใผว่าธรรมะเป๋นเรื่องยาก ตี้จริงแล้วธรรมะเป๋นเรื่องง่าย น้อยเดียวเต้าอั้น แต่บางทีหลายคนชอบกึ๊ดหื้อธรรมะเป๋นเรื่องยาก แล้วก็บอกว่า ธรรมะนี่เข้าใจ๋ยาก ก็เลยบ่เข้าเถิงธรรม ศรัทธาญาติโยม จะอธิบายธรรมะหื้อเข้าใจ๋ได้ โดยประโยคเดียวก็ยังได้ ประโยคนั้นก็คือกำว่า ธรรมะคือคุณากร อย่างตี้เฮาได้สวดมนต์ เฮาได้ยินลูกหลานได้สวดสรภัญญะ ธรรมะคือคุณากร ส่วนชอบสาธร ธรรมะคือคุณากร คุณากรคือว่า เป๋นบ่อเกิดแห่งความดี ธรรมะนี่นะ ฉะนั้นสิ่งใดเป๋นบ่อเกิดแห่งความดี สิ่งนั้นก็คือธรรมะ ถ้าเฮาเข้าใจ๋ตั๊ดนี้ เฮาก็จะมีความถ่องแท้ในเรื่องธรรมะขึ้นมาในใจ๋ เรื่องง่ายตี้สุดอย่างนี้เนี่ย เปิ้นเป๋นธรรมะ เมื่อเฮาเข้าใจ๋เบื้องต้นต๋ามนี้แล้ว เฮาก็จะฮู้ได้ง่ายว่าสิ่งใดแม่นกา บ่แม่นกา อันนี้เป๋นธรรมะกา อันนี้บ่ใจ้ธรรมะกา ตี้จริงธรรมะอยู่ในชีวิตประจ๋ำวันเฮา ตั้งแต่เฮาตื่นนอนมืนต๋า จ๋นเถิงเฮาเข้านอนหลับต๋า แม้กระทั่งหายใจ๋เข้าออก เป๋นธรรมะหมด ญาติโยม ในชีวิตประจ๋ำวันเฮานี้ บ่ต้องไปพิจารณาเถิงเรื่องอื่นตี้อยู่นอกตั๋ว เรื่องตั๋วเฮา เรื่องใก้ตั๋วเฮา เรื่องก๋าย เรื่องใจ๋ เรื่องสังขาร เรื่องลมหายใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เรื่องธาตุสี่หมู่นี้ มันอยู่กับตั๋วเฮาหมดเนี่ย อันนี้คือธรรมะนะ ญาติโยม นะ เมื่อเฮาเข้าใจ๋อย่างอี้ ก็เหมือนเฮาได้ปฏิบัติธรรม โดยตี้บ่มีข้อสงสัย แล้วเฮาจะดำเนินจีวิตไปอย่างมีธรรมะในแต่ละวัน แต่ละวันตี้ผ่านไป ตะวาผ่านวันตี้ 12 ก็ผ่านไป วันนี้เริ่มต้นวันใหม่ วันตี้ 13 ก้าเปลี่ยนวัน เปลี่ยนสัปดาห์ เปลี่ยนเดือน นี่ก็เป๋นธรรมะแล้วเหรอ กาลเวลาไม่รอท่า บัดนี้เราทำอะหยังอยู่ เนี่ย เกิดธรรมะแล้วเหรอ ชีวิตเป๋นของน้อย กาลเวลาพรากทุกสิ่งอย่างไป เนี่ย เป๋นธรรมะแล้ว เผลอกำเดียวบ่ได้เกิ่งเดือนแล้วอะเนาะ เดือนมกราคมนี่มี 31 วัน เผลอแป๊บเดียว ความสนุกสนานตี้เฮาสวนเสเฮฮา ตี้เฮาเฉลิมฉลองกั๋น ตี้เฮาต้อนฮับปี๋ใหม่กั๋น จ๋างไปแล้วลอ แต่ญาติโยม เผลอกำเดียวบ่ได้ เกิ่งเดือนมาแล้ว เกิ่งเดือนแล้ว ตั้งนี้ไปเฮาก็ดำเนินชีวิตอย่างมีธรรมะ เปื้อหยัง เฮาดำเนินชีวิตอย่างมีธรรมะเปื้อหยัง คือบ่ใจ้เปื้อใผนะ เปื้อตั๋วเก่าเองเนี่ย เปื้อตั๋วเฮาเนี่ย เมื่อเฮามีธรรมะ ความดีก็จะเกิดขึ้นในใจ๋ จิตใจ๋ของเฮาก็เจริญดี สะอาดผ่องใสงอกงาม เนี่ย เมื่อจิตใจ๋เฮามีความดี ตั๋วเฮามีความดี จิตใจ๋เฮาเจริญงอกงาม เถิงต๋อนนั้นบ่ว่าอะหยังก็มาทำลายเฮาบ่ได้ ธรรมะย่อมรักษาผู้ประพฤติธรรม เนี่ย แต่ก๋านทำธรรมะหื้อเกิดขึ้นในใจ๋นั้น ต้องอาศัยก๋านปฏิบัติ ปฏิบัติคือว่าเฮาจะเฮียนฮู้ศึกษาอย่างใด อ่านอย่างใด กึ๊ดอย่างใด ก็เยียะหื้อเพียงแค่ได้ฮู้ แล้วยังบ่มีก๋านนำมาใจ๊ นะ ในตางเดียวกั๋นคือต้องลงมือนะ ต้องลงมือปฏิบัติเถิงจะฮู้ อย่างละอ่อนเฮียนหนังสือนี่ก่ะ นะ ถ้าบ่ได้ลงมืออ่านเขียนด้วยตั๋วเองก็บ่มีความฮู้ ความฮู้ก็อยู่ตี้หนังสือปู้นเหีย อยู่ตี้ต๋ำราปู้นเหีย อยู่ตี้คุณครูเนาะ ฉะนั้นบ่ว่าเฮาจะอ่านหนังสือธรรมะ ฟังธรรมะ หนังสือจะหมดไปกี่เล่ม ฟังครูบาอาจ๋ารย์ไปกี่ต๋น นักปราชญ์บัณฑิตเปิ้นก็มีมาหื้อเฮาได้ยินได้ฟัง หรือว่าเฮาจะไปวัดมาสักกี่ครั้ง เฮาจะสร้างโบสถ์สร้างวิหารสร้างนั่นสร้างนี่ไปกี่ชิ้นกี่อัน แต่สำคัญตี้ว่าเฮาสามารถนำธรรมะจากหนังสือ จากตี้ครูบาอาจ๋ารย์มาเตสน์มาสอน จากวัดจากวา มาตั้งไว้ในใจ๋ของเฮาได้มากน้อยเต้าใด อันเนี้ยมันเป๋นสิ่งสำคัญนะ ญาติโยม นะ ด้วยเหตุนี้ หนังสือธรรมะ หรือว่าพระตี้เตสน์ตี้สอน ก็เลยมีความต่างกั๋นจากคนตี้เข้าเถิงธรรม คนตี้ไปนั่งฟังธรรมกับคนเข้าเถิงธรรมนี่ต่างกั๋น บางคนไปนั่งฟังธรรมก็ไปนั่งเพื่อจะไปอ้อนวอน ไปนั่งแต๊ แต่ว่าไปขอ บ่ได้เข้าเถิงธรรมตี้พระเปิ้นได้เตสน์ได้บรรยาย ไปนั่งอย่างอั้นน่ะ บางทีก็ไปนั่งอู้ศูนย์เปิ้นเนี่ย รบกวนธรรม ตุ๊เจ้าเตสน์เขาก็เตสน์อะ เนี่ย มันก็เลยบ่เข้าเถิงธรรมสักกำ ญาติโยม ก่อนจะมีธรรมะมาใส่ใจ๋เฮา ก่อนตี้จะเอามาใส่ เฮาก็ต้องชำระล้างเหียก่อน อย่างถ้วยกา จานกา ก่อนตี้เฮาจะเอาไปใส่อาหาร เฮาต้องล้างเหียก่อน ไปนับได้นับเอาของกิ๋น เอาข้าวเอาน้ำใส่เตื้อ เพราะหยัง มันสกปรก ใจ๋เฮาก็เหมือนกั๋น ก่อนตี้เฮาจะเอาหยังดีๆ เอาธรรมะมาใส่ในใจ๋ เฮาก็ต้องขนเอาขยะออกหื้อหมด นะ บ่ต้องเอาหยังมาปะป๋นยุ่งเหยิงในใจ๋เฮาแล้ว นะ ญาติโยม ต้องเอาหยังมากวนใจ๋อะ เฮาจะเอาธรรมะ เอาบุญใหญ่นี่ นะ ญาติโยมตังหลาย เปิ้นก็เลยหื้อมีก๋านได้ไหว้พระฮับศีลเนี่ยนะ เนี่ย คือก๋านได้เอาขยะออกใจ๋ หื้อมันล้าง หื้อมันล้างใสสะอาดเหียก่อน เมื่อเฮาเอาสิ่งตี้มันเป๋นขยะ สิ่งเศร้าหมอง ขนออกจากใจ๋ไปได้หมดแล้ว เปิ้นก็จะมีช่องว่าง ใจ๋ก็จะมีช่องว่าง เพียงพอนักปอตี้จะฮับเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า แต่ถ้าใจ๋ของเฮายังเกือกกั๋วกับเรื่องบ่เป๋นเรื่อง เรื่องอื่นตี้ทำหื้อมันยุ่งเหยิงใจ๋ เศร้าหมองใจ๋ ใจ๋ก็บ่มีพื้นตี้พอ มีช่องว่างปอตี้จะมาฮับเอาธรรมะ เพราะมันปิดกั้นน่ะ ดังนั้นศีลเปิ้นก็เลยเป๋นฮากเป๋นฐาน เป๋นของตี้จ๋ำเป๋นสำหรับคนตี้จะบำเพ็งคุณงามความดี ศีลนี่เป๋นตั๋วชำระเหรอ เป๋นตั๋วขนขยะออกอันดับแรก เมื่อเฮาตังหลายกู้คน มีศีล คุมก๋ายวาจ๋าใจ๋ เนี่ย แล้วเฮาก็ก๋ายเป๋นคน เป๋นมนุษย์ตี้สมบูรณ์ เปิ้นวัดกั๋นตี้ศีลเนาะ คนจะเป๋นคนสมบูรณ์บ่สมบูรณ์นี่ ญาติโยมเขานี่เอาศีลห้าเป๋นตั๋ววัด เป๋นตั๋วประเมิน นะ เอาศีลห้ามาวัด เอาเก๋ณฑ์เนี่ย เอาเก๋ณฑ์มาวัดเรื่องศีลห้านี่ วัดความเป๋นมนุษย์ 100% ข้อละ 20% ถ้าทำเต๋มได้ก็ 100 เต๋มเนาะ หื้อคะแนนตั๋วเก่า วันนี้เฮาตั้งใจ๋ตื่นมาเฮาได้ 100 เต๋มนะ เฮาได้ 100 เต๋มกู้คนนะ ออกบ้านไป ขี่รถไปต๋ามท้องถนน รถตัดหน้า รถหยังมันบ่ถูกหูบ่ถูกต๋า เอาเปล่งวาจ๋าเข้าไป ศีลเฮาก็หายไปแหม เสี้ยงไป ความเป๋นคนก็หายไปแถม เนี่ย เกิดก๋านทะเลาะวิวาทอะหยัง ศีลมันลดไป ลดไป เผื่อเถิงบ้านมีสักข้อ เนี่ย บางทีหายไปตึงสองสามข้อ ข้อเดียวปอจะดีหั้นละ ไปแว่ร้านเหล้าตองเนี่ย ศีลข้อนี้หายไปแถมเมาะ หมด เข้าบ้านศีลหายหมด เหมือนเฮาจะออกจากบ้าน เฮามีสตางค์เต๋มกระเป๋าอะ แต่เฮาไปทำงาน เฮาก็ไปเพิ่มพูน เพิ่มพูนเงินในกระเป๋าเฮา ปิ๊กบ้านมาเฮาก็ได้เงินเพิ่ม แต่ถ้าเฮาเอาไปจ่ายเหียหมดไป ปอไปติดหนี้ติดสินแถมขาดทุนนะวันเนี้ย เนี่ย ศีลก็เหมือนเดียวกั๋น เฮามีเต๋มเปี่ยมหมดละ กู้คนละ ออกบ้านไปมีศีลเต๋มเปี่ยมหมด เฮาจะฮักษาหื้อมันกุ้มก่อ ต๋อนตี้เฮาจะปิ๊กบ้านมานอน ลองทบทวนผ่อลอ แต่ถ้าเฮาทบทวนว่า โอ้ วันนี้เฮาได้ทำคุณงามความดี เฮาได้ทำบุญทำกุศล มันเต๋มเปี่ยมอยู่ในใจ๋ กำนั้นเฮาก็หลับสบายอะ มันจุ่มใจ๋อึกมึกอะ เนาะ มันม่วนอะ มันม่วนใจ๋อะ มีความสุขอะ อันเนี้ยคือธรรมะของพุทธเจ้าเกิดอย่างอี้นะ ญาติโยม ธรรมะในพระพุทธศาสนาก็เลยมีคุณค่า เนี่ย จ๋นบ่ฮู้ว่าจะเอาสมบัติใดๆ ในโลกมาเปรียบเทียบได้ เนี่ย เพียงแต่ว่าใผจะมีใจ๋เปิดกว้างปอ ใผจะมีต๋าดีผ่อหันเต้าอั้นนะ นะ ท่านผู้ฟังญาติโยม ในฐานะตี้เฮาเกิดเป๋นมนุษย์ เฮาได้ปบพระพุทธศาสนา ก็ขอหื้อหมู่เฮาเจ้าข้าศรัทธาตังหลาย ได้นำธรรมะขององค์พระสัมมาสัมพุทธเจ้า ตี้ครูบาอาจ๋ารย์เปิ้นได้กล่าวได้แนะนำ เฮาก็เอาไปพิจารณานำมาประพฤติปฏิบัติติดตั๋วไปหื้อได้ เฮาจะบ่ได้เสียจาติเกิด เพราะวันเวลามันบ่ใจ้รอถ้าเฮา บางคนผ่านปี๋ 68 มายังบ่ฮู้ตั๋วเตื้อน่ะ ผ่านมา ก็นับว่าเป๋นความโจคดี มีแหมหลายคนเนี่ย ได้หันปี๋ 69 สักกำก็มีนัก หื้อเฮาได้หัน หื้อเฮาได้ฮู้ เฮาทำเหียเสียตั้งแต่บ่าเดี่ยวนี้เน่อ ญาติโยม เมื่อเฮามีบ่ามีแฮง เมื่อเฮามีก๋ำลัง เมื่อเฮามีก๋ายมีใจ๋พร้อม เพราะเฮาบ่ฮู้ว่าเวลาของเฮาตี้มีอยู่ มันจะมีนักน้อยเต้าใดอะ ใผรับรองได้ก่อว่าจะหันตะวันวันพูก เนี่ย เป๋นตั๋วเตือนสติอย่างดี เนี่ย ญาติโยม เวลาของเฮายังมีอยู่นักน้อยเต้าใดในโลกนี้ แล้วเรื่องนี้มันก็บ่คุ้ม ตี้เฮาจะต้องมานั่งกิ๋นแหนง มานั่งเสียดายมะลูน โอ้ เสียดายเฮาบ่ได้ไปฮ่วมกับเปิ้นสักกำ เสียดาย มันก็ได้ก็นั่งเสียดาย เสียดายอยู่หั้นน่ะ นะ มันผ่านไปแล้ว งานบางงานมันเตื้อเดียว เตื้อเดียวเต้าอั้นน่ะ เฮาจะปิ๊กมาเยียะแหมมันก็บ่ได้ละ ถึงจะทำมันก็บ่อย่างเก่าอะ สถานตี้มันบางทีก็เปลี่ยน ความฮู้สึกก็เปลี่ยน บรรยากาศมันก็เปลี่ยน ฉะนั้น เมื่อมีโอกาสก็ทำเหีย ก็มาเหีย ญาติโยม งานวันตี้ 15 นี่ก็มาเหียเน่อ มาฮ่วมกั๋น กิ๋นตานทำบุญอนุโมทนา บุญก็ได้ ไส้ก็เต๋มเน่อ เปิ้นก็เลี้ยงอาหารเต๋มตี้ กิ๋นหื้ออิ่ม อิ่มต๊องแล้วก็มาอิ่มบุญ เอาน้ำใส่ขวด เอาน้ำขวด น้ำดื่ม น้ำเปล่านี่ใส่ถุง ใส่ซ้า ใส่หยังมาตวยเน่อ อาจจะบ่เพียงพอนะ น้ำดื่มนี่ ก็เอามาตวยเหีย น้ำนี่สำคัญแต๊ๆ คนเฮานี่ ถ้าเฮามีไว้กับตั๋วเก่านี่มันแน่นอนละ กิ๋นข้าวก็ต้องกิ๋นน้ำ ถ้าเฮาไปกิ๋นข้าวไปเซาะกับน้ำไปหมดตั๊ดเฮาเนี่ยใหญ่ เอามาเหียเน่อ มันบ่ใจ้ยาก พกมาคนขวด คนขวดหั้นน่ะ แต่งชุดขาวหื้อมันขาวเผือกเลย อย่างเปิ้นเอาข้าวตอกผูกนั่นน่ะเน่อ เจดีย์ก็สีขาว เต็นท์ก็สีขาว คนก็สีขาว อย่า ผ่อแล้วมันม่วนระรานต๋า เนาะ เอาไปฮ่วมบุญกั๋น ศรัทธาญาติโยม วันตี้ 15 มกราคม ไปตานเจดีย์พุทธคยา ตี้พุทธมณฑลจังหวัดเจียงใหม่ เริ่มเวลา 13 นาฬิกา เอาละเนาะ ค้างแหม 10 นาที ก็ลองฟังญาติโยมผ่อก่อน ตางเมืองฝางนี่เปิ้นบ่ได้ยินได้เดือนป๋ายแล้วเนาะ เพราะว่าสถานีวิทยุเปิ้นปิดปรับปรุงแหมสักวาง ก็คงจะได้ยินละ คนเฒ่าคนแก่ก็เงียบง่อมเหงาไปจัดเมินเนาะ ไปต๋ามสถานก๋ารณ์เปิ้นหื้อปรับปรุงกั๋นช่วงนี้ วิทยุแต่ละตี้ ก็ตี้ห้วยตองสักนี่ก็ยังเหมือนเดิมอยู่ ปกติเหมือนเดิม คลื่นเดิมนะ ญาติโยมเขาก็ฮับฟังกั๋นได้อยู่ ปกตินะ เอาแล้ว ใผจะอู้จะจ๋า จะโทรเข้ามา แจ้งผลก๋านฮับฟัง ก็ขอเจริญปอนเข้ามาเน่อ ตี้เบอร์นี้ เดี๋ยวเปิดโทรก่อน ปิดโทรศัพท์มาเจ๊าเนี่ย อ้อ แต่คืนนี้คนโทร รายก๋านตุ๊ลุงดอยอะ บ่เป๊ะแต่ฮอดฮับโทร ก่ำลังเตสน์ธรรมอยู่ เสียงโทรศัพท์ก็มา เพราะว่าหยัง มันคนเฒ่าเนาะ เปิ้นนั่นบ่จ๋ำเบอร์อะ แล้วก็โทรหาก้าเบอร์อาตมา ก็เวลารูปใดต๋นใดจัดรายก๋าน เฮาก็จ๋ำเบอร์โทรเปิ้นหั้นก่ะ โทรบางทีก็สดไปหาต้านมหาสมชาติเปิ้นเหีย ก็ฟังต๋นใดจัด ก็โทรต๋นนั้น เปิ้นบอกเบอร์โทรก็ฟัง บ่ใจ้ว่ากดอย่างเดียว โทรมาก็บ่ใจ้ตัดแม่นสักกำ เปิ้นบอกเบอร์ใดก็โทรเบอร์นั้น เอาโทรเข้ามา 099 8366 322 เหลือเวลาแถม 10 นาทีสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้า ปี๋นี้ของก็อีดูเปิ้นเนาะ ตี 1 ตี 2 ก็ตื่น เจ้า พักผ่อนคั่นเวลาพ่อง โมทนา รายก๋านต่อไป 099 8366 322 เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้า โทรจากไหน บ้านหนองไหว ตำบลแม่แฝกเจ้า อ๋อ หนองไหว เจ้า แม่ แฝก หนองไหว สันทรายกะ เจ้า โอ้ ได้ยินชัดเนาะ เจ้า ได้ยินชัดดีเจ้า สถานีไหน ฝายหินกะ เจ้า ฝายหินเจ้า เออ โอ้ ช่วงนี้อากาศเย็นเนาะ โอ้ มันหนาวมาได้ 2-3 วัน เจ้า ก็เปิงอากาศ เจ้า มันฤดูหนาว มันต้องหนาวกะ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ เอี้ย เปิ้นว่ากั๋น เจ้า เจ้า ฟังงานพระอาจารย์ก็ม่วนดี เข้าใจ๋ง่าย เจ้า ตื่นตั้งมาเจ๊าแล้วกะ ตี 4 ตี 3 แล้วกะ ตื่นตี 3 แล้วเจ้า โอ้ ลูกเจ้าเนาะ เจ้า โมทนา มันนอนบ่ เจ้า ตื่นมาก็นอนบ่หลับอะเนาะ เออ เยียะ แก่เฒ่ามันตึมใค่หลับแล้วนะ เจ้า หลับตั้งละอ่อนมาแล้วเหรอ เจ้า เป๋นก๋ำลังใจ๋หื้อพระอาจารย์ สาธุ เออ มันต่างกั๋นนะ ละอ่อนน้อยนี่เขาหลับดีนะ โอ้ คนเฒ่านี่ตื่นมาอย่างเจ๊าจี้ เมื่อก่อนเฮาจั่งว่า บ่าเดี่ยวมันก๋ำ มันตัดเฮานี่ ตื่นแล้วก็บ่หลับอะ ลวด 3 โมง 4 โมงบ่หลับละ ลุกมาต๋าใสมาบๆ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู อ้าว สังขยอมกั๋นนี่ แม่คำนวณเจ้า เออ นิทานเทศน์ใจซ่อนเจ้า อ๋อ เสียงเหมือนนั้นโยม อันอยู่สันทราย แม่คำนวณใจซ่อน เจ้า ได้ยินถี่เนาะ เจ้า ได้ยินถี่ วันนี้มา เพ่งค่ำมาสะดุ้งตื่นปอตี 3:50 กว่าแล้ว เออ เป๋นหยัง เออ น่ะ โมทนา ก็หมู่ได้ เจ้า ก็ได้ไปได้เปิ้นอยู่เน่อ สาธุ เจ้า สาธุ ตุนควายก็หื้อเยียะใหญ่ มันผ่านเวลานั้นไปแล้ว เป๋นหยัง พูกกับลูกเจ้าทำไม เอาใค่หลับก็หลับก่ะ จะไปฝืนร่างก๋ายเยียะหยังอะ จะไปฝืน ใค่หลับก็หลับเลย คนเฒ่า ใค่กิ๋นก็กิ๋น กิ๋นเรื่อยๆ ต๋ามเวลา ใค่อยากก็กิ๋น จะไปหื้อป่อยจ๋นหิว มันใค่หลับก็หลับ จะไปฝืน บางทีไปกิ๋นกาแฟ กิ๋นหยังไปเข่ตั๋วเก่า ไปเข่เยียะหยัง ใค่หลับก็หลับไปเลย เออ ไปเข่ตั๋วเก่านะ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครู โทรจากไหน แม่สุแก้ว บ้านศิลาพร ศรีลาพร ศิลาพร วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้ยินไก่ขัน ได้หันตะวัน ได้ยังไม่มีลมหายใจ ได้ฟังน้ำฟังธรรมจากท่านพระครู ตั้งเมื่อตี 3 มาแล้วเด้อเจ้า อ้าว ดีแล้ว เจ้า ได้ฟังธรรมะธรรมโม มันเถิงเวลา มันตึงตื่นเจ้า ท่านพระครู ดีแล้วเนาะ โมทนา ท่านพระครูฮ้องลุกปลุกตื่นนะ เจ้า ฮ้องเตื้อ เจ้าล้ำไป เจ้า กราบไหว้สาเด้อ โมทนา ไปฮ้องลุก ฮ้องเปิ้นลุกตี 3 เปิ้นเดือดหัว เอ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู เอ้า โทรจากตางใด นี่ลำปางเจ้า ลำปาง อยู่จุดใดนี่ พิกัดใด บ้านไหน ตำบล อำเภอ อยู่ตำบลต้นธงชัยเจ้า ได้ยินถี่ก่อ อุ้ย เจ้า ได้ยินถี่เจ้า สถานีบรรพตสถิตนะ เจ้า ได้ยิน อ๋อ ชัดเจนดีเจ้า เมื่อคืนบึดก็ลองงั้นเปิดฟัง แล้วก็โทรรายงานกำเน่อ เจ้า ตำบลต้นธงชัย แม่ปานีเจ้า ฮะ เจ้า แม่ปานี แม่ปานี ระดับก๋านฟังนี่ หื้อคะแนน 1 เถิง 10 นี่ หื้อเต้าใด โอ้ ชัดเจนดีเจ้า หื้อเถิง ปุ้นน่ะ 50 เกิน 100 ปุ้นน่ะเจ้า 1 เถิง 10 หื้อ 100 เลยเนาะ เจ้า แล้วเทียบกับตี้อันเก่าตี้ก่อนหน้านั้นเหรอ ก่อนตี้เปิ้นจะปิดมาสักเดือนนี่เหรอ บ่ค่อยดีเจ้า บางครั้งก็ดับไปอย่างเงี้ย อันเก่า อันเก่าบ่ค่อยดี เจ้า บ่าเดี่ยวนี้เสียงดีกว่ากะ เจ้า ดีกว่าเจ้า อ๋อ จะได้แจ้งเจ้าหน้าตี้เปิ้นเนาะ ดีกว่าเจ้า โมทนา สาธุ สาธุ เจ้า มันอาจจะเมื่อเจ๊าอยู่กะ เมื่อเจ๊าก็ยังก๋านจราจรบนท้องถนนเน่อ ก๋านจราจรบนอากาศก็ยังได้กั๋น เมื่อเจ๊าอย่างอี้มันม่วนดี เพราะว่าสถานีเปิ้นบ่ได้เปิดนัก แต่ตี 5 นี่ต่างคนต่างเปิดแล้วเน่อ จราจรก็ยังต่างคนต่างเอารถออกบ้านน่ะ ถนนมันเลนเดียว คลื่นตี้ออกอากาศก็เหมือนกั๋น ขวายมาหน้อย แต่ละสถานีก็กูเปิดมึงเปิด เดี๋ยวขอโทษเนาะ แต่ละตี้ก็เปิด มันก็ต่างคนต่างเปิด มันก็พื้นที่บนอากาศมันก็บีบเข้ามาแหม แต่ถ้าเมื่อเจ๊านี่มันโล่งดีอะ ตี 3 เถิงตี 5 เนี่ย ตี้จริงเวลาเนี่ยนะ สถานีวิทยุชัดดีตี้สุดละ ไปล่องๆ อะ โล่งโซ่ แต่บางคนก็ว่าใผจะตื่นมาฟัง แต่อาตมาว่า ใผจะตื่นมาฟังก็จ้าง บ่ตื่นมาฟังก็จ้างอะ หน้าตี้เฮาคือเผยแผ่ คนฟังตึงมี 100 คนฟังเหีย 20 ก็ยังแควนเนาะ อย่า เนาะ มันเป๋นหยัง เฮาบ่ได้คำนึงเถิงปริมาณคนฟัง เฮาคำนึงเถิงคุณภาพตี้คนได้ฮับปุ้นกะ เนาะ คนตี้เปิ้นลุกมาขวายก็มี คนตี้เปิ้นลุกเจ๊าก็มี ก็รายก๋านเปิ้นก็ตึงไหลหาศรัทธาลอ คนตี้เปิ้นตื่นตี 5 ก็ฟังแหมต๋นไป คนตี้ชอบ บางคนตี้เปิ้นฟังตุ๊ลุงยอง เปิ้นก็ตึงเปิดรายก๋านตุ๊ลุงยองของเปิ้นตลอดอะ เกยฟังเวลานี้ แล้วก็ตั้งแต่สัปดาห์นี้เป๋นต้นไปก็อาตมาจะมาจัดรายก๋านทุกวันก๋านเมื่อเจ๊า ตี 3 เถิงตี 5 เนาะ ถ้าบ่ติดขัดหยังนะ ก็จะพยายามมาหื้อได้ก็แล้วกั๋นเนาะ เอาละ ลาไปก่อนเน่อ หมดเวลา เวลาหมด นำรายก๋านจากลาศรัทธาไปก่อน ปะกั๋นแถมใหม่ในวันพูกวันฮือเนาะ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง ขึ้นต้นปีใหม่พุทธศักราช 2569 ร่วมบุญยิ่งใหญ่ไว้ในพระพุทธศาสนา ถวายทานเจดีย์พุทธคยา เพื่อบวรพระพุทธศาสนา เป็นสมบัติของประเทศชาติสืบไป สุโข ปุญญัสสะ อุจจโย การสั่งสมบุญนำความสุขมาให้ คณะสงฆ์จังหวัดเชียงใหม่ โดยพระเดชพระคุณ พระเทพมังคลาจารย์ เจ้าอาวาสวัดท่าตอนพระอารามหลวง เจ้าคณะจังหวัดเชียงใหม่ พร้อมด้วยคณะศิษยานุศิษย์ พระเดชพระคุณ พระพรหมมงคล หลวงปู่